하루 만에 지금 잘 걸어 다니고 지금 잘 먹어요. 보니까 물그릇 모이그릇 잘 확인을 하고요. 쪼아 먹기도 하고요. 귀엽습니다. 태어난 지 하루죠. 19일 만에 태어난 거죠. 백봉오골개들이 낳은 알을 다시 부화기에 넣어서 제가 세레마보다 하루 늦게, 세레마가 이제 먼저 태어나지라 생각하고 하루 늦게 넣었죠. 택배로 받은 세레마 알. 근데 한 마리가 지금 약간 움직여요. 제가 앞뒤로 굴려봤거든요. 세레마 알을 살짝, 그러니까 부화기에 넣은 채로 살짝 부화기를 앞뒤로 살짝. 그러면 하루 전쯤 되면 이제 태어날 녀석들이 살짝 알을 움직이더라고요. 지금 오늘은 하루가 지나서 36.5도, 습도가 56%. 삶은 계란을 제가 습도를 맞추려고 살짝 넣어놨고요. 계란의 껍질은 거의 대부분이 94%가 칼슘이에요. 그리고 나머지 이제 영양소들도 들어가 있는데 계란마다 그 껍질의 강도가 틀려요. 그래서 자연적으로 나온 계란은 좀 얇은 편이죠. 물론 이제 자연적으로 이제 돌아다니면서 이제 먹이를 많이 잘 먹은 경우는 약간 두꺼울 수도 있죠. 근데 안에서 키우다 보니까 좀 얇고 그래서 그런지 약간 씹어 먹어도 바삭바삭, 그러니까 얇은 누룽지를 먹는 그런 느낌이에요. 그래서 계란 껍질도 드실만 하답니다. 계란 껍질 안에 있는 얇은 막이 무릎 관절에 상당히 좋다고 그러더라고요. 근데 저는 요즘에 계란 껍질까지 먹고 있어요. 얘네들이 낳은 알은 그렇게 먹고 있습니다. 아무튼 요 통도 이제 습도를 맞추기 위해서 제가 물을 담아놓은 건데 요 통에 이제 뛰어 들어갈 수가 있어요. 하루가 지나면. 그래서 뚜껑을 살짝 이렇게 해놨죠. 조만간 이제 뺄 거고, 얘가 물을 아주 잘 먹기 시작하면 조만간 이제 뺄 예정입니다. 물은 너무 많이 주시면 안 되고요. 빠질 우려가 있어서 조금씩만 담아 놓으셔야 돼요. 그러니까 하루나 이틀 지나면 괜찮죠. 좀 수탉이 뭔가를 보고 꼬꼬리 저렇게 이렇게 놀라거나 할 때 내는 소리랍니다. 네, 감사합니다. 아주 귀여운 백봉오골개예요. 예쁘죠? 귀엽답니다. 수탉은 목 울림 방지 같은 거를 하셔갖고 키우실 수도 있거든요. 인터넷에 팔아요. 목 울림 방지. 저도 사놓긴 했는데 뭐 그다지 좋아하지 않는 것 같아서 아직 안 해줬거든요. 근데 만약 소리가 크다면 목 울림 방지 같은 거를 해줘야지 될 듯 합니다. 그리고 여기 보시면 여기 이제 백봉오골개 이제 한 달이 넘었어요. 제일 처음 태어난 겨울에 태어난 녀석이거든요. 근데 아주 예쁘게 잘 컸어요. 얘는 이제 밤토리예요, 밤토리. 그래서 아주 예쁘게 알 잘 낳는 녀석이 낳은 알에서 태어났어요. 근데 아주 예쁘게 잘 컸답니다. 네, 감사합니다. 요 밑은 제가 이제 비닐을 깔아서 비닐만 버려주는 식으로 하고 있어요. 그러니까 배변판을 빼시고 비닐만 이렇게 깔아서 버려주는 식으로 하셔야지 될 듯 합니다. 예쁘게 생겼죠? 한 달이 이제 좀 넘었어요. 근데 이렇게 푸드덕푸덕 거리면 털이 좀 날려요. 그래서 맑은 비닐로 이제 감싸 놓으시든가 뭐 이렇게 방법을 생각하셔야지 될 듯 합니다. 안에서 키우시게 되면은 이제 공간을 약간 분리해서 키우시든가. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 얘는 사람을 아주 잘 따라요. 그래서 뭐 크게 근데 제가 횃대를 여기에다 지금 걸어놔서 아무튼 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 귀엽죠? 상당히 귀여운 편이에요. 그러니까 알 잘 낳는 녀석 알을 제가 부화시켰거든요. 근데 이제 상당히 귀여운 편이랍니다. 사이즈도 많이 커졌어요. 세라가 지금 요만하거든요. 세라보다 더 커졌어요. 세라는 지금 모이통을 아주 큰 걸 줬어요. 그랬더니 물 한 번, 모이 한 번 줘도 충분히 가능하더라고요. 그러니까 하루에 한 번. 세레마는 이제 하루에 한 번 정도. 백봉은 약간 커서 그게 이제 약간 틀리고요. 세레마 이제 하루에 한 번 정도 줘도 상당히 가능합니다. 예쁘죠? 알을 열심히 낳고 있어요. 저희 엄마가 좋아하세요. 한 5개 정도? 일주일에 한 5개 정도 나와요, 기본. 안녕하세요, 세라야. 누구야, 누구? 얘네들은 쪼는 힘이 그닥 강하지 않아요. 그래서 나름 괜찮답니다. 포동포동, 포실포실.
이게 조만간 세라를 닮은 녀석이 하나 태어날 듯 하네요. 세라마. 아무튼 예쁘죠. 그리고 어깨에도 잘 올라와요. 그러니까 딱 오면 나오면 어깨도 엄청 잘 올라옵니다. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 안녕하세요. 누구예요? 안녕하세요. 이러다 이제 뛰어내립니다. 감사합니다. 딱 손만 하죠. 제 손만 해요. 손 정도밖에 안 됩니다. 예쁘죠? 감사합니다.